반갑습니다. 자, 오늘은 집에서 할 수 있는 소음 없는 유산소 한방 클리어 올인원 유산소 하시도록 할게요. 자, 총 3세트 운동 동작 딱 5가지만 할 거니까 배달 오시면 정말 큰 효과를 보실 수 있습니다. 자, 그럼 가시죠. 고고!
제압되었습니다. 여러분 보이십니까? 야, 땀이 이렇게 나. 땀으로 샤워해야 돼. 자, 지금 이렇게 제 세트만 따라해도
한명 신비를 집에서 또 조용하게 유산소 한번 그럼 모두 고생하셨고요. 자, 다음에도 또 만나도록 할게요. 그럼 안녕! 아! 힘들어! La casa del merengue, la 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 la, y la casa de la bachata.